차량 안에서 들리는 이상한 소음과 목소리, 당신도 조직 스토킹의 희생자가 될까? 조직 스토킹 차량 안에서의 불쾌한 소음과 소리의 정체. 차량 안에서 듣는 불쾌한 소음과 누군가의 목소리. 이 상황은 단순한 우연이 아닐 수 있으며 당신이 조직 스토킹의 피해자가 될 수도 있다는 사실을 경각심을 가지고 바라보아야 합니다. 오늘은 차량에서의 이상한 소음과 목소리 뒤에 숨겨진 조직 스토킹 가해자의 흔한 패턴을 살펴보겠습니다. 조직 스토킹의 정의. 조직 스토킹은 특정 개인을 지속적으로 괴롭히기 위한 체계적인 접근을 의미합니다. 이 과정에서 가해자들은 정신적, 신체적 해를 입히기 위해 다양한 방법을 사용합니다. 차량 안에서 들리는 불쾌한 소음이나 말소리는 이 과정의 일환으로 발생할 수 있습니다. 가해자들은 멀리서 소리를 내며 피해자를 괴롭히거나 심지어 속삭이기까지 합니다. 이와 같은 행동은 남녀노소를 가리지 않으며 심지어 어린 아이들까지 포함됩니다. 조직 스토킹의 기법. 차량과 주변의 괴롭힘. 차량에 탑승했다면 당신은 종종 주변의 소음에 집중하게 됩니다. 하지만 이러한 소음 뒤에는 의도적인 괴롭힘이 숨어 있을 수 있습니다. 많은 피해자들은 자신의 차량 근처에서 누군가가 죽어 미친놈과 같은 불쾌한 욕설을 들었다는 증언을 합니다. 이러한 소음은 가해자들에 의해 오어키스트레이티드 조작된 것일 수 있습니다. 또한 아랫집이나 윗집에서 특수한 장비를 통해 생활소음과 함께 고통스러운 말을 섞어 전달하는 경우도 빈번히 발생합니다. 이는 피해자에게 지속적인 스트레스와 불안을 유발하며 생활 전반에 걸쳐 심각한 악영향을 미칩니다. 심리적, 신체적 영향. 조직 스토킹의 피해자는 신체적, 정신적으로 심각한 고통을 겪게 됩니다. 지속적인 공격과 괴롭힘은 피해자의 심리적 안정성을 크게 해치는 요인이 됩니다. 피해자들은 불안감, 우울증, 심리적 불안정성을 경험하게 되며 이는 결국 일상생활에 지장을 초래합니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.